ต้านสาธุชน ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ได้กระตำบำเพ็ญมาในอดีต และก่ำลังจะทำเวลานี้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวน มาปกปักฮักษา พระสงฆ์ครูบาอาจ๋ารย์ ป้อออกแม่ออก ลูกหลานเหลน วงศาคณาญาติ ตลอดเถิงข้าราชก๋านบ้านเมือง ตี้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อสิ่งศักดิ์สิทธิ์ มาปกปักฮักษาหื้อมีความสุขก๋าย มีความสุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขตางใจ๋นั้นหื้อปราศจากซึ่งความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอเจิญจวนต้านสาธุชนตังหลาย กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาละเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้านเถิงจอง เถิงวัดเถิงวา เถิงสถานตี้อยู่ของปี้น้องตังหลาย ขอขอบคุณต้านสาธุชนตังหลาย ตี้ติดต๋ามรายก๋านนี้ เป๋นห่วง เป๋นหามตุ๊ลุง เวลานี้ได้มาเถิงแล้ว จะมาออกอากาศหื้อปี้น้องตังหลายได้ฟัง วันนี้จะได้นำเอากำตี้ว่า ธรรมสำหรับป้อบ้านแม่บ้าน 10 ประก๋าน คือจริยธรรมนี้เป๋นกำตี้แน่นอน บ่ว่าผู้นั้นจะอยู่ในจาติใด ศาสนาใด ลัทธิใด นิกายใด ถ้าเอาจริยธรรมนี้ไปใจ๊ จะอยู่มีความสุข เพราะว่าพุทธศาสนานี้สอนหื้อคนป๊นจากความตุ๊กข์ หื้อมีความสุข ดังตี้เกยเสนอไปแล้วหลายครั้งหลายหนแล้วว่า คนเฮานี้เปื้อนตุ๊กข์เปื้อนยากตึงวันตึงวัน เพราะบ่ได้เอาความสำเร็จในชีวิตเข้ามาประกอบ จึงเกิดความตุ๊กข์เต้าใดบ่ปอ ซึ่งเฮาก็ได้เกยได้ฮับประวัติของพระสัมมาสัมพุทธเจ้าแล้วว่า ก่อนตี้พระองค์จะได้ตรัสรู้นั้น มีพญามารมาผจญ คือความกึ๊ดสงสัย ความกึ๊ดลังเลต่างๆ มาผจญ เกือบจะบ่หื้อพระพุทธเจ้าได้ฮู้ธรรมแล้ว พระองค์ก็เลยมานึกเถิงบารมีตี้ได้สร้างมาในอดีต ปรากฏว่าบารมีนั้นได้ก๋ำจัดพญามาร คือความตุ๊กข์ใจ๋ได้ออกไปเสียหมด คือหมายความว่าคนเฮากู้คน ตึงวันตึงวันนี้มีความสำเร็จ มีผลสำเร็จมาแล้ว แล้วเฮาบ่ปอใจ๋ในผลสำเร็จของเฮา เฮาจึงได้ตุ๊กข์ได้ยากลำบากลำบน บางคนได้อยู่ดีแล้ว ได้กิ๋นดีแล้ว มีบ้านมีจอง มีเครื่องใจ๊ไม้สอยในบ้านในจอง ใค่ได้อันใดก็สมใจ๋แล้ว เพราะความบ่ปอใจ๋ จึงเกิดความตุ๊กข์ขึ้นมา มีวิธีใดตี้จะก๋ำจัดความตุ๊กข์ใจ๋ตึงวันตึงวันนี้ ก็อาศัยน้ำธรรมกำสอน จริยธรรมกำสอนในตางพระพุทธศาสนา เปื้อจะมาก๋ำจัดความตุ๊กข์ของเฮา หื้อเฮาได้มีความสบายใจ๋พ่อง เพราะคนตี้บ่สบายใจ๋ทุกวันนี้ก็เพราะความบ่ปอใจ๋ เฮาอาจจะบ่สบายใจ๋อย่างอื่น แต่เฮามีผลสำเร็จอย่างอื่นมาแล้ว เหมือนกับเฮาหดน้ำต้นไม้ เอาน้ำหดต่างหาก บ่ใจ้ว่าจะได้กิ๋นหน่วยกิ๋นผลต่างหาก เฮาอาจเอาจะได้กิ๋นหน่วยกิ๋นผลตังบนปู๊น อย่างบ่าลวกม่วง บ่าลำไยนี่เป๋นต้น รดน้ำตี้รากต้นไม้ แต่บ่ได้กิ๋นหน่วยกิ๋นผลตังบน หมู่นี้เป๋นต้น บุญตี้เฮาทำมามีมาก เฮาก็ได้สำเร็จบุญแล้ว แต่เฮายังตุ๊กข์ใจ๋อยู่ ผลสำเร็จในจีวิตจึงบ่เกิดขึ้นง่ายๆ เมื่อพระพุทธเจ้าได้ถูกมารผจญ พระองค์นึกเถิงบารมีตี้ได้ทำมาแต่อดีตชาติ บารมีนั้นมาท่วมท้น พญามารต่างๆ ก็เลยอนทรายกลับหายไป ในตี้สุดพระพุทธเจ้าก็ได้ตรัสรู้ เป๋นพระอนุตตรสัมมาสัมโพธิญาณ เพราะฉะนั้นจึงใค่ขอเจิญจวนต้านตังหลาย สร้างบารมีไว้แถม อย่าไปใจ๋อ่อนใจ๋ต๋าย จะไปใจ๋เซาะใจ๋ซอด สร้างไว้อยู่เรื่อยๆ จริยธรรมป้อบ้านแม่บ้าน 10 อย่างตี้ตุ๊ลุงนำเสนอไปนั้น มีนึ่ง ไฟในอย่าไปนำออก สอง ไฟนอกจะไปนำเข้า สาม ฮู้จักตอบแทนแก่ผู้ตี้เกยให้ ข้อตี้สี่ อย่าไปหื้อแก่คนตี้บ่ควรหื้อ เจ้นคนขี้คร้าน ห้า ฮู้จักจ้วยเหลือ ตังฝ่ายป้อเมียแม่เมีย ฝ่ายป้อผัวแม่ผัว หก บ่นั่งเฉยในเมื่อป้อเมียแม่เมีย ป้อผัวแม่ผัวทำงานอยู่ จ้วยเปิ้น เจ็ด บ่กิ๋นก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย ได้อธิบายไปแล้ว แล้วข้อตี้แปด ตื่นก่อนนอนทีหลัง ปรนนิบัติครอบครัวหื้อต๋ามความเหมาะสม บ่หื้อมันหย่อนเกินไป บ่หื้อมันเว่อร์เกินไป วันนี้จะเอาข้อตี้ 9 กับข้อตี้ 10 มาเสนอหื้อต้านตังหลายฟังแถม ข้อตี้ 9 ว่า หื้อมีความเคารพยำเกรง ป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือผัวเหลือเมีย เหมือนก๋องไฟหรืองูพิษ งูพิษ ทำไมต้านจึงว่าหื้อเคารพยำเกรง ป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนก๋องไฟ หรือมีงูมีพิษ เพราะว่าสิ่งเหล่านี้เฮาลาสาบ่ได้ อาจจะเป๋นพิษเป๋นภัย อาจจะไหม้เฮาวันใดวันนึ่งก็ได้ จะไปไว้วางใจ๋ เมื่อใดเฮาบ่เคารพยำเกรง เฮาบ่สัมมาคารวะ อาจจะเป๋นพิษเป๋นภัยกับเฮาก็ได้ ถือว่าทุกอย่างเหมือนกับเฮานั่งหลังเสือ ลงเมื่อใดอาจจะขบเฮาเมื่ออั้น เวลาตี้เฮานั่งนี่อาจจะบ่มีอันตราย เวลาเฮาลงนั้นจะมีอันตราย เพราะฉะนั้นหื้อพิจารณาเหียก่อน อาจจะวันใดวันนึ่ง อาจจะเป๋นพิษกับเฮา อาจจะไหม้กับเฮา ข้อนี้เปิ้นเสนอมาว่า หื้อเฮาทำตลอดรอดฝั่ง ทำสืบเนื่อง ทำต่อๆ ไป ถ้าเฮาบ่ทำต่อๆ ไป บ่สืบเนื่อง มันอาจจะเป๋นพิษเป๋นภัยกับเฮา เหมือนกับบางคนตี้โทรศัพท์มาหาตุ๊ลุง ฟังตึงวันตึงวันละขาดต๋อนไปสี่เจ๊าห้าเจ๊า ก็เลยเป๋นพิษเป๋นภัยละ คือว่าหงุดหงิด เครียด บ่ได้ฟังหมู่นี้เป๋นต้น ขอหื้อได้ระวังตลอดเวลา เพราะสิ่งเหล่านี้มันเกิดขึ้นได้ มันอาจจะคุกคักได้ มันจะดับได้ เฮาต้องฟังต่อเนื่องต่อไปต่อไป ก๋านงานอะหยังทุกอย่าง ถ้าเฮาทำต่อเนื่องไปเรื่อยๆ มันจะดีขึ้น จะเหมาะสมขึ้น ฮัลโหล ฮัลโหล นมัสการครับตุ๊ลุงครับ โอ้ อะไรอ่ะตุ๊ลุงอ่ะ อันท่านตี้มันมาจัดรายก๋านตอนตุ๊ลุง เปิ้นยังบ่บอกว่าตุ๊ลุงไปไหนครับ เปิ้นไปซ่อมเครื่อง ซ่อมเครื่อง อ๋อ เปิดวันนั้นก็จ้า จ้าท่านต๋นนั้นตี้เปิ้นออกตะวันอ่ะ แล้วผมก็เลยบ่ฟังว่าอย่างวะ วันนี้ได้ยินก่อ โอ้ ได้ยินครับ ได้ยินก็ดีละ หื้อฟังต่อเนื่องไปเรื่อยๆ อันเนี้ยตี้เฮาทำอะหยังบ่ต่อเนื่อง เพราะว่าอาจจะคุกคักไปพ่อง อาจจะมีอุปสรรคพ่อง มันเป๋นธรรมดา ตุ๊ลุงบ่ได้ไปไหน ขาดไปเมื่อวันตี้ 3 วันตี้ 1 เถิงวันตี้ 5 5 วันบ่ได้ มันฝนตกน้ำนอง ตังแม่ริมน้ำนอง เลยไหลไปต๋ามน้ำ ไปค้างอยู่ปู๊น ตึกสงฆ์ปู๊น จั๊น 4 405 ห้องตี้นอนน่ะ ไปค้างอยู่ปู๊นได้ 5 วันบ่ได้ อดใจ๋เอา คือเฮาทำอะหยังหื้อมันต่อเนื่อง คือเคารพยำเก๋งป้อผัวแม่ผัว ป้อเมียแม่เมียเจื้อใด เมื่อลูนปู๋นป๋ายมาก็หื้อเคารพยำเก๋งอย่างเก่าอย่างเดิม เหมือนกับไฟ เหมือนกับงูมีปิ๊ด มันอาจจะมีเรื่องมีราวสักวันนึ่งจ๋นได้ เพราะฉะนั้นป้อออกแม่ออกบ่ถ้าตกใจ๋ หื้อเอาธรรมกำสอนข้อตี้ 9 นี้ไปใจ๊ คนเฮามันเป๋นไปอย่างอั้น เมื่อหัวทีแต๊เข้าเนาะน้ำเนาะ เมินเข้าเมินเข้า อาจจะบ่เนาะสักกำ อาจจะโขดจะเกลียดจะจัง เพราะฉะนั้นหื้อทำติดต่อเนื่องไป ก๋านทำบุญทำตานก็อย่างเดียวกั๋น ก๋านปกครองคนก็อย่างเดียวกั๋น อย่าไปใจ๋อ่อน อย่าไปใจ๋จ๋าง ทำไปเรื่อยๆ อุปสรรคย่อมจะเกิดขึ้นเสมอ อย่าไปวิตก อย่าไปกังวลมัน หื้อมันเป๋นไปต๋ามธรรมชาติ หื้อมันเป๋นไปต๋ามธรรมดา เพราะเกยได้เล่าหื้อปี้น้องตังหลายฟังว่า ธรรมชาติคือธรรมะ ธรรมะก็คือธรรมชาติ มันเป๋นไปจาใดจาอั้น อย่างตี้เปิ้นว่า ทำดีได้ดี ทำชั่วได้ชั่ว ใผอยากกิ๋นหยังหื้อปลูกอันนั้น ใผอยากข้าวก็หื้อปลูกข้าว ใผอยากพืชพันธุ์อันใดก็หื้อปลูกอันนั้น หรือว่าไปซื้ออันนั้นเถิงจะได้กิ๋น อุปมาฉันใด ธรรมะก็เช่นเดียวกั๋น ย่อมมีก๋านอุปสรรคพ่อง อันใดอันนึ่งพ่อง หื้อต่อสู้ต่อไป ในจีวิตของคนหื้อต่อสู้ต่อไป คนเฮาถ้าทำอะหยัง มั่นอยู่ จึงอยู่ ฮู้อยู่ มันจะเจริญรุ่งเรืองขึ้น เหมือนกับยาต่างๆ เมื่อป้อแม่ต๋ายแล้วลูกสืบแถม ตลอดเถิงร้านขายต่างๆ ปรับปรุงแก้ไขหื้อมันดีขึ้น อย่างมันฮู้เรื่อง อย่างยานัดหมอมีนี่ ลูกสาวหมอมีนี่ สืบไปเรื่อยๆ ปฏิบัติไปเรื่อยๆ มันอาจจะเป๋นผลสำเร็จวันใดวันนึ่ง ความสำเร็จในจีวิตของเฮาก็เช่นเดียวกั๋น พยายามอยู่ อยู่ไป อยู่ไป คนก็จะฮู้ตี้ฮู้ตาง ไปอยู่หั้นน้อย อยู่นี่น้อย คนบ่เกย คนเกยได้กิ๋นได้ใจ๊ บ่ได้ใจ๊ละ เพราะเฮาไปอยู่หั้นหน้อยนี่หน้อย ข้อนี้เปิ้นเสนอมาว่า หื้อเคารพยำเก๋งป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนกับไฟ เหมือนกับยาพิษ สถานตี้อยู่เฮาก็เช่นเดียวกั๋น บึดไปอยู่บ้านนึ่ง บึดไปอยู่บ้านนึ่ง มันบ่ต่อเนื่องกั๋น คือหมายความว่าหื้อทำอย่างต่อเนื่อง ป้อแม่เกยร่ำรวยกับเมี่ยง ลูกเต้าก็ต้องทำเหมือนตี้ป้อตี้แม่ทำ แล้วปรับปรุงหื้อมันดีขึ้น เก็บเมี่ยง ซื้อเมี่ยง ขายเมี่ยง หมู่นี้เป๋นต้น ป้อแม่เกยได้อยู่ได้กิ๋นกับงานอันใด ก็หื้อพยายามสืบสานงานของป้อของแม่ ปัจจุบันนี้เฮาจะหันว่า คนบ้านเฮาเมืองเฮานี่ ฮู้สึกว่าจะมักง่าย กำว่ามักง่ายนี่ก็คือหมายความว่าชอบตี้มันง่ายๆ อันตี้ป้อแม่ทำมาจ๋นปอร่ำปอรวยนี่มันยาก ก็เลยบ่ทำกั๋น เปลี่ยนมาเป๋นอย่างอื่นไปเหีย ป้อแม่เกยร่ำรวยกับไฮ่กับสวนมา ซื้อไฮ่ซื้อนาต่อๆ ไปแถม ลูกก็เอามาขาย เอาไปซื้อรถมาขี่ เอาไปอย่างอื่น ไปทำอย่างอื่น ลงทุนอย่างอื่น บ่เหมือนป้อ บ่เหมือนแม่ บางทีป้อแม่เป๋นครู ลูกบ่เป๋นสักกำ ไปเป๋นอย่างอื่นไปเหีย ความเป๋นครูนั้นก็กุดไปหายไปอยู่เรื่อยๆ ป้อแม่เป๋นข้าราชก๋าน ลูกไปเป๋นป้อก๊าพาณิชย์เหีย บ่ได้สืบก๋านสืบงานของป้อของแม่ บ่ได้ปรับปรุงหื้อมันดีขึ้น บริษัทต่างๆ ตี้อยู่ในฮั้วในเวียง ป้อแม่ขายผ้า ลูกเกิดมาก็ขายผ้าอย่างป้ออย่างแม่ ป้อแม่ร่ำรวยกับโฮงฮ่ำโฮงเฮียน ตั้งโฮงเฮียนขึ้น ลูกก็ต้องสืบพฤติกรรมของป้อของแม่ สืบสานตี้ป้อแม่ได้ทำมา ก็เจริญรุ่งเรืองขึ้น ถ้าเฮาไปเยียะก๋านอย่างอื่น มันบ่ได้สืบสาน คนตี้เกยใจ๊เกยกิ๋น อย่างยาชนิดต่างๆ มันมีแต่เจ้นใดเจ้นเบามาจ๋นกระทั่งบัดนี้ก็ยังมีอยู่ ลูกก็จะได้สืบสานต่อไปแถม ธรรมะข้อนี้นะ จริยธรรมข้อนี้มันหมายความว่า หื้อได้ลูก หื้อได้สืบได้สาน ในวงศาคกูลของป้อของแม่ คือว่าเฮาไปอยู่กับป้อผัวแม่ผัว ป้อเมียแม่เมีย แต่เดิมมาเฮาปฏิบัติปัดโป๋เปิ้นจาใด ก็หื้อปฏิบัติปัดโป๋เปิ้นอย่างนั้น กิ๋นมาป๋าไปกาจ้วยก๋านจ้วยงานเจื้อใด ก็เฮาก็ทำต่อไปเรื่อยๆ บ่หื้อมันได้ขาด ถ้ามันได้ขาดตัดต๋อนไปแล้ว มันจะเป๋นพิษเป๋นภัยกับเฮา เหมือนกับงู งูเลี้ยวเขี้ยวก๋อนก็ดี เหมือนกับไฟก็ดี คนตี้จ้างตี้เป๋นมากับมันเมื่อน้อยๆ แล้ว ย่อมจะบ่กั๋ว ตี้เขาว่าหมองูต๋ายเพราะงู ก็เพราะความประมาท บ่เลี้ยงหื้อมันจ๋นอิ่มหนำสำราญ คนเฝ้าเสือ จ๋นปอได้ลูก จ๋นปอได้คุ้นเกยกับเสือ เกยหื้ออาหารมัน มันก็ยินดีกับเฮา เมินเข้าเมินเข้า อาหารวิดๆ ขาดๆ เสือมันหิว มันก็เลยปิ๊กมาขบคนตี้เลี้ยงมันแถม อุปมาฉันใดก็ฉันนั้น เกยเคารพยำเก๋งครูบาอาจ๋ารย์เจื้อใด เฮาก็เคารพยำเก๋งตลอดมาจ๋นปัจจุบัน เกยเคารพยำเก๋งเปิ้นเมื่อลูนมา บ่มีสัมมาคารวะก็เกิดเป๋นเสือ เกิดเป๋นงูพิษได้ ตี้เขาว่าหมองูต๋ายเพราะงู คนเลี้ยงเสือต๋ายเพราะเสือ เพราะเฮาประมาท เฮาลาสา เฮาบ่เลี้ยง บ่ดู บ่ผ่อ บ่คอยมันเหมือนเก่าเหมือนเดิม ไปลาสาไป คนตี้ย้างเหล้าแล้ว จาติดีแล้วเป๋น 5 ปี๋ 6 ปี๋ ปิ๊กมากิ๋นแถม อันเนี้ยเป๋นเสือขบแถมแล้ว ฮ้ายเหลือเก่า กิ๋นนักเหลือเก่า ย้างโมลีได้เป๋น 10 ปี๋แล้วปิ๊กมาสูบแถม ซ้ำสูบนักเหลือเก่า อันตรายนักเหลือเก่า เพราะว่าร่างก๋ายของเฮานั้น มันบ่แข็งแรงเหมือนเก่าเหมือนเดิมแล้ว เฮาซ้ำไปสูบ ย้างเหล้าแล้วปิ๊กมากิ๋นแถม ก็ซ้ำนักเหลือเก่า ขายหน้าหรือขายต๋าเหลือเก่า หมู่นี้เป๋นต้น อันนี้นำมาฝากมาฝังกับปี้กับน้องตังหลายไว้ ตั้งใจ๋ว่าจะหื้อจบวันนี้ บ่จบสักกำ เพราะว่าขัดข้องตางเทคนิคในก๋านส่งเสียงบางประก๋านบางอย่าง ต๋อนนี้ไปก็ถ้าจะดีแล้ว ขอหื้อปี้น้อง ป้อออกแม่ออก ญาติโยมตังหลาย ได้สบายอกสบายใจ๋ไว้เต๊อะ ต้านเจ้าคุณเทพสิทธา วรสิทธาจารย์ เจ้าคุณวัดดอยสุเทพ เปิ้นพยายามปรับปรุงกู้อย่าง เปื้อจะหื้อปี้น้องของเฮาได้เข้าใจ๋ในธรรม บ่ได้เผยแผ่ศาสนา เข้าใจ๋ว่ากั๋วศาสนาจะยุบ กั๋วศาสนาจะปัง แล้วรีบเร่งเผยแผ่ศาสนา ขอหื้อปัดข้อกล่าวหานี้ออกไปได้ บ่มีสักหน้อย เผยแผ่น้ำธรรมกำสอน หื้อคนได้ปฏิบัติธรรม ได้ฟังธรรม มีหลายคนเกยโทรศัพท์มาหาตุ๊ลุงว่า ตั้งแต่ฟังตุ๊ลุงมานี้ จิตใจ๋ก็อ่อนโยนลงไป หันครอบครัวมีความสุขขึ้นมา ป้อผัวแม่ผัวก็ดีต่อ ป้อเมียแม่เมียก็ดีต่อ ลูกเขยลูกสะใภ้ก็ดีต่อ ครอบครัวมีความสุข วันนี้บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ ลุกกั๋นเจ๊าๆ ทำก๋านทำงาน เถิงแม้นจะเป๋นวันอาทิตย์ก็ต๋าม คนเฮาเกิดมาเปื้อกิ๋น เปื้อใจ๊ เปื้อสอยสารพัดอย่าง จะไปจุกอยู่จันอยู่บ่ได้ ฮัลโหล เจ้า เออ เจ้าขันแก้ว ฮะ ฮะ น่ะกะ อธิษฐานขอลุงหายไวๆ น่ะกะ โอ้ โอ้ หายกะ หายแล้วเนาะ หายแล้วลูก มันต้องมาออกอย่างเตื้อ มันเมินมีลูก ใช่ มันใค่มีพักเมินหน่อยอะ เออ ใค่พักมันเมินหน่อย โอ้ ก็ว่านะ เออ ใค่สบายนักๆ กว่านี้อะ โอ้ ชั่วโมงเดียวบ่ได้ 24 ชั่วโมงเนี่ย ก๋านชั่วโมงเดียวบ่ได้ เออ ยินดีเน่อ เจ้า ตี้เป๋นห่วงนะ เออ เออ ถามหยังก่อ วันนี้บ่ถามหยังก้า ถามเรื่องเจ้า ดีใจ๋ตุ๊เจ้า หายไวๆ นะเจ้า เออ หื้อตุ๊ลุงหายไวๆ เนาะ ยินดีเน่อ นมัสก๋านเจ้า ฮะ นมัสก๋านนะเจ้า เออ เจริญพร เจริญพร เออ ปากั๋นเป๋นห่วงเป๋นหามตุ๊ลุง ทำงาน ทำก๋านทำงานต่อไป เฮาเกยสอนเปิ้นหื้อเยียะก๋าน เฮาบ่เยียะบ่ได้ ฮัลโหล เจ้า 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 ตุ๊ลุงเจ้า เออ เออ มีหลายคนตี้เข้ามาบ้านน้องนะ ฮะ เออ ปีอันนึงเปิ้นโทรมาถาม เออ พิการเนาะ บ้านไผ่ แม่จันทอยดอยสุเกต เปิ้นก็ถามแต่ว่าตุ๊ลุงเมื่อใดจะหายหรอ กึ๊ดเติงหากะ กึ๊ดเติงหาเนาะ เจ้า เจ้า น้องหวาน วันที่ได้ออกแล้วเนาะ เออ จริงๆ พระอาจารย์นะ ได้มาเปิ้นก็เทศน์ได้ดีเจ้าตุ๊ลุง โอ้ แทนตุ๊ลุงได้ดี ดี แทนกั๋นได้ เออ แทนกั๋นได้เนาะ เออ ถ้าบ่ฟังให้ดีเนี่ยจะบ่ฮู้เลยว่า โอ้ เขาได้ละ ละอย่างหลายๆ อย่างตี้เปิ้นสอนมาเนาะ เจ้า เจ้า แต่มันก็กินได้ เจ้า เอาไหว้สาเจ้า เออ ขอขอบคุณแม่อินเน่อ บ้านหนองตอง โอ้ ฝากของมาหื้อจ๊ะนัก เจริญ เจริญเน่อ แม่อิน กับลูกกับหลาน ฮัลโหล ฮัลโหล เจ้า ไหว้สาเจ้า เออ ไหว้สา หายดีแล้วก่อเจ้า หายดีแล้ว ล่นแวดวิหารสามรอบวันนี้ ฮะ เออ รอบวิหารสามรอบเลย เออ ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า เออ เจริญพร ไปซ่อมเครื่องบ่ได้ ไปซ่อมเครื่องบ่ได้ ไปซ่อมเครื่อง จากป่าซางตุ๊ลุง ศรีจุมเจ้า ฮะ ตุ๊ลุงเจ้า เออ ว่าจะใด บ่ว่าจะใด ก็ว่าตุ๊ลุงดับไป ก็ว่ามีหยังเจ้า โอ้ มันมีหยัง เออ เออ อันตุ๊ลุงบ่มาหลายวันนะ เออ โอ้ ตุ๊ลุง อันแฟนเจ้าว่า อันเสียงตี้ตุ๊ลุงอันนั้นว่าเหมือนตุ๊ลุงเนาะ อู้ ก็เหมือนจ้ะ แต่ตุ๊ก็คล้ายๆ น่ะ แต่มันตุ๊ลุงเจ้า เออ เสียงมันคนอย่างเนาะ เจ้า คนเฮาไปเหมือนกั๋นเนี่ยเด้ เออ เออ เจ้า เออ แล้วน้องไหว้สาเจ้า ขอหื้อหายไวๆ นะเจ้า เจริญพร ขอหื้อหายไวๆ มันก็ไปซ่อมเครื่องพ่องกะ โอ้ จะไปหื้อเหมือนใจ๋กู้อย่างเป๋นไปบ่ได้ ก๋านอู้ก๋านจ๋าก็เหมือนกั๋น มันพรสวรรค์ของใผของมัน บางคนก็อู้จัดม่วน โอ้ โวยไปเหีย ปั๊บ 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 ฟังบ่ฮู้เรื่องไปเหีย ฮัลโหล ไหว้สาครับ เออ เจริญพร อันตุ๊ลุง อัน อ๋อ ตุ๊ลุงมา ก่ำลังมาวันนี้วันแรกอะเนาะ ตุ๊ลุงเนาะ เออ มาเมื่อเจ๊านี่ ครับ มาแล้ว ก็จะเป๋นเรื่องธรรมดาเนาะ ตุ๊ลุงเนาะ เออ ครับ เป๋นแต่ก๋ายกับใจ๋ตุ๊ลุง เป๋นอย่างนั้นเนาะ ตุ๊ลุงเนาะ แม่นน่ะ ลุงใจ๋เข้มแข็งอยู่แล้ว โอ้ จุ่มใจ๋ ครับ ผมขอหื้อกำลังใจ๋ตุ๊ลุงด้วยนะครับ เจริญพร ยินดีเน่อ ครับ เออ ยินดีตี้หื้อกำลังอกกำลังใจ๋กับตุ๊ลุง บ่เป๋นหยัง มันคนเฮามันเสียได้ซ่อมได้ โอ้ หมอเปิ้นเก่งบ่าเดี่ยว บ่ถ้าตกอกตกใจ๋หยังเน่อ ฮัลโหล ครับ โอ้ ครับ เออ อันตุ๊ลุง วันนี้ตุ๊ลุงอยู่วัดก่อครับ เออ วันนี้อยู่วันค่ำเลย ครับ ผมจะไปหาตุ๊ลุงนะครับ มาแอ่วหาแหละ ครับผม เออ ครับ เวลาใดก็ได้เน่อ ครับผม ถ้าพักผ่อนอยู่ก็หื้อเขาฮ้องเต๊อะเน่อ อ๋อ ครับผม เออ ครับ บ่มีกำว่าเบื่อแขกนี่บ่มี อ๋อ ครับ ครับ ต้อนรับตลอดเวลา โอ้ ยินดีเน่อ จะมาหา เอาหยังมาหื้อหมู่เนาะ ถ้าเป๋นลำไยอะก็ และขอบคุณกับโยมตี้ได้เอาอะหยังก็ โต๊ะหมู่ปู๋จากับระฆัง ตี้โทรมาตะวานะ ถ้ามาวันนี้บ่ได้ก็มาวันตี้ 12 ปู้นเน่อ มาวันตี้ 12 วันนั้นจะได้ไป ได้แจกรางวัล แจกเกียรติบัตรหื้อแม่ดีเด่น วันตี้ 12 เดือนสิงหานี่นะ แม่ดีเด่นทั่วอำเภอแม่ริม กู้บ้าน ฮัลโหล บ้านไหนคนนึ่ง เออ เจริญพร ครับ นางเนิ้งเจ้า นางเนิ้งเนาะ ครับ ศาลเจ้าตี้น้องตี้เกิดในวันอาทิตย์ ฮะ ท่านจะฟัง หมอออกเจ้าเลยโทรหาน้องตี้เซอร์ไพรส์ปุ๊บ เออ ว่าตุ๊ลุงไปไหน เออ ตุ๊ลุงไปไหน เจ้า ตะกี้ก็กลิ้งกลิ้งจัดเหมือน เออ ว่าตุ๊ลุงบ่ไปแก้วนี่ เออ ตุ๊ลุงบ่พักเมินๆ ห้องนี้ ฮะ พักสัก 2-3 วัน อ๋อ บ่เป๋นหยัง บ่เป๋นหยัง ทำงานชั่วโมงเดียวบ่ได้ ใจ๋ พักอะ ดี ใจ๋ดีตุ๊ ว่าใจ๋ดีกะ ทำใจ๋สบายเต๊อะ เจ้า เป๋นหยัง เป๋นหยัง เจ้า เออ บ่ได้บอกหื้อกั๋น ก็ได้อย่าแตกตื่นไปใจ๋โรงพยาบาล เจ้า มันเสียน้ำมันแปงบ่าเดี่ยว ดอกอันนึ่งเป๋นร้อย ร้อยป๋าย เอาไปหื้อกั๋น มันเสี้ยงสตางค์นัก กิ๋นก็บ่ได้กิ๋น แล้วตุ๊ลุงมันฉันหยังได้พ่องตุ๊ลุง โอ้ ฉันนี่ก็จืดๆ จ๋างๆ เน่อ กิ๋นเก็มก็บ่ได้ เผ็ดก็บ่ใค่ได้ เจ้า อะหยังก็ได้อะ เป๋นจิ๊นเป๋นเนื้อนี่ก็เปิ้นหื้อเบาไปพ่อง เจ้า บ่กิ๋นก็บ่ได้นะเมาะ เพราะร่างก๋ายยังต้องก๋านพวกเนื้ออยู่ เจ้า สบายแล้วนะเจ้าเนาะ โอ้ สบายแล้ว สบายมาก เจ้า กั้นใจ๋ว่าดี แล้วนี่สบายอะ เจ้า บ่เป๋นหยังเน่อ ทำใจ๋ดีๆ เต๊อะ เจ้า เกยได้ยินมาตึงวันตึงวันแล้ว ย่างไป 5 วันบ่ได้ เจ้า เอามาลบกั๋นนี่มัน โอ้ ผลคุ้มค่าโลดเนาะ เจ้า ยินดี ยินดีตวยตี้เป๋นห่วงเน่อ เหลือปี้เหลือเนื้อง เหลือป้อเหลือแม่ก่อนเน่อ เป๋นห่วงตุ๊ลุง ตุ๊ลุงจะออกอากาศตึงวันตังนี้ไป คือว่าตี้บ่ได้บอกล่วงหน้านั้น กั๋วเปิ้นจะเป๋นห่วง ปากั๋นไปเยี่ยมไปใจ๋ น้ำมันก้ารถก็แปงบ่าเดี่ยว ไปมือบ่ดายก็บ่เหมาะสม จะซื้อนั้นซื้อนี้ไปหื้อแถม มันเสี้ยงเงินเสี้ยงทองนะ ตุ๊ลุงก็บ่ใจ้ว่ารังเกียจใผสักคนอะ คือเกรงใจ๋ ยังมีไปอยู่นะ ไปจะหลายคนอะ เอาอันนั้นอันนี้ไปหื้อ เกรงใจ๋เปิ้น ฮัลโหล ไหว้สาเจ้า เอ้า วันที่รอคอยมาถึงแล้วเนาะ ฮะ วัน วันที่รอคอยมาถึงแล้วเจ้า เก่ง อู้เก่ง บ่ใจ้อู้เก่งนะ วันที่รอคอยมาถึงแล้ว รอคอยได้แล้วเจ้า แม่จะเอาวันตี้จะออกแล้วก็รอวันตี้อะ วันเนี้ยกับวันตี้อะ วันเนี้ยกะ ออกแล้วลูก มาต๋ามสัญญา มาต๋ามสัญญาเนาะ ตึงบ่ละ ตึงบ่ขว้างกั๋น โอ้ ไปขว้างใหญ่ เหตุจ๋ำเป๋นบ่ได้เนาะ ถึงอยู่ถึงนี้ เหตุจ๋ำเป๋น ถ้าอย่างใดก็จะโทรมา อุ๊บ ก็มันตุ๊กป้อบ่ได้เจ้า เจ้า มีหยังมารบกวนแล้วเจ้า เจริญพรเน่อ เจ้า ไหว้สาเจ้า ความจริงไม่อยากทิ้งไปไหนหรอก เพราะหมอบอกให้ฟอกไตในสถาน ตึกศรีพัฒน์ นัดเอาไว้ จันทร์ พุธ จันทร์ พุธ และศุกร์ จันทร์และพุธ ศุกร์ ทุกวัน มันมีความจ๋ำเป๋น บ่ละบ่ขว้างกั๋นไปตี้ไหน เจ้าคุณเปิ้นก็ยังเป๋นห่วงอยู่ แต่ว่าเปิ้นประชุมกั๋นตี้วัดโลกโมลี ตุ๊ลุงก็ออกโฮงพยาบาลมาแว่หั้น ว่าเปิ้นก็ถามว่า ตุ๊ลุงเป๋นใดพ่อง ใก้ออกโฮงยามานี่นะ จะมาประชุมเนี่ย โอ้ ไปพักเหียก่อน บ่ถ้าประชุมอะ ตุ๊ลุงก็เลยบ่ได้ประชุมสักกำ เลยไปพักไปผ่อน มาพักมาผ่อนเนี่ย โอ้ แต่ว่าซ้ำคนเต็มวัด เพราะว่าเปิ้นประชุมผู้สูงอายุ กาดนี่ขายของนี่ โอ้ มีกู้อันปันจัน ตั้งแต่ไม้จิ้มฟันยันเฮือรบปู้น สะปะสะปืน เปิ้นก็มาขายครอบขายครัวกั๋นเต็มวัด ใผใค่มาหันกาด ลองมาผ่อสักวัน วันเสาร์ต้นเดือน แล้วสำหรับเสาร์ตี้สองนี้ก็จะมีญาติมีโยมมาฟังเตสน์ มาถามปัญหาตอบปัญหากั๋น เลี้ยงข้าวเลี้ยงน้ำกั๋น ใผมีข้าวมีอะหยังก็ห่อมาตวย มากิ๋นของใผของมันพ่อง ตางวัดก็จะจ้วยพ่อง แล้วก็จะมีก๋านแจกเกียรติบัตร หื้อแม่ดีเด่นทุกหมู่บ้านในอำเภอแม่ริมนี้ ทุกหมู่บ้าน ขอบอกหื้อท่านกำนันผู้ใหญ่บ้าน และนายกและ อบต. ทุกตำบลตวย จะแจกเกียรติบัตรหื้อแม่ดีเด่นทุกหมู่บ้าน ปี๋ตี้แล้วบ่ได้ทำ เพราะว่ายังก่ำลังฮักษาก๋านเจ้าคณะอำเภออยู่ เมื่อเดือนสิงหาวันตี้ 27 ปี๋แล้ว ก็ได้ฮับ เฮาก็เลยมีความกึ๊ดตี้จะต้องทำทั่วอำเภอ ต๋ามปกติแล้วจะทำเฉพาะหมู่บ้านหมู่ตี้ 3 ทำกู้ปี๋ บ่ว่าวันป้อ บ่ว่าวันแม่ หื้อเกียรติบัตรเปิ้น ตี้เปิ้นเลี้ยงลูกดี และมีก๋านจ้วยเหลือจาวบ้าน ฮัลโหล กราบนมัสการเจ้าตุ๊ลุงเจ้า เจริญพร ใจประแดดนะเจ้า โอ้ ดอนใจประแดด เจ้า วันนั้น ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า ฮะ ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า วันนั้นไปก่อตี้ต้าหมาอี้อะ ไปเจ้า เออ โอ้ ฝนตกเสียดายแต๊ เจ้า ฝนตก คนนักขนาดเลยนะตุ๊ลุงเนาะ โอ้ ศรัทธาเปิ้น เจ้า มาดีแต๊ดีว่า ก๋ำลังใจ๋ตุ๊ลุงนี่เกินร้อยเลยนะเจ้า โอ้ เกินร้อยก่ะ ไปประแดด เจ้า ไปต้าหมาอี้ก็สืบจะต๋าหื้อตุ๊ลุงอะ เจ้า สืบจะต๋ากั๋นจะนัก ค่ะ โอ้ เจ้าก็นั่งมาตุ๊ลุงนั่นนะเจ้า กราบตุ๊ลุงนั่นนะ เจ้า เออ โอ้ ตุ๊ลุงอยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานไปเมินนะเจ้า เออ ยินดีเน่อ เจ้า กราบนมัสการเจ้า เออ เจริญพร เจริญพร ยินดีเน่อ จะเป๋นร่มโพธิ์ร่มไทร ร่มโพธิ์ร่มไทรนี่บ่ใจ้ว่าจะดีกู้ต้นนะ บางต้นก็ไปตกต่ำบนธาตุบนเจดีย์ ไปคุยเจดีย์หื้อลุกหื้อปังก็มี บ่ใจ้ว่าจะหื้อความอบอุ่นเป๋นร่มไพร ร่มโพธิ์ร่มไทรดีตลอด บางต้นก็ดี เป๋นตี้ตรัสรู้ของพระสัมมาสัมพุทธเจ้า เหมือนกับคนตี้ทำประโยชน์หื้อแก่สังคม ทนต่อฟ้าต่อฝน ทนต่อลมสารพัดอย่าง บางต้นก็จะดี บางต้นก็คุยเน่อ มันบ่แน่นอนเหมือนกั๋นนะ อย่างกับมาบวชแล้ว ศรัทธาเปิ้งพระอาศัยบุญของตุ๊เจ้าแล้ว เอาผ้าเหลืองห่อหุ้มร่างก๋ายแล้ว ทำบุญทำตานเต๋มใจ๋ โอ้ ซ้ำไปคุยเหีย ไปคุยศรัทธาตายกหื้อใจ๋จ๋างไปก็มี ลักพระเจ้าไปขายพ่อง ฮับจ้างจาวบ้าน เต๋มตั๋วเลย ซึ่งตุ๊เจ้าจะต้องมีเมตต๋าผาลม กับจาวบ้านจาวจอง หื้อความอบอุ่น ซ้ำไปคุยธาตุคุยเจดีย์ ออกต่ำตี๋นวิหารพ่อง บ่ลกก็บ่ได้ เมินเข้าเมินเข้า จะเป๋นต้นใหญ่ขึ้นมา คุยตี้คุยตางก็มี เพราะฉะนั้นตุ๊ลุงจะพยายามเป๋นต้นไม้สะหลี เป๋นร่มโพธิ์ร่มไทร หื้อป้อออกแม่ออกได้เปิ้งพระอาศัย ในก๋านบรรยายธรรมะ หื้อมีความเข้าอกเข้าใจ๋ต่อไป ยังมีเวลาอยู่เน่อ ฮัลโหล ฮัลโหลเจ้า เจ้า นมัสการเจ้า เออ โอ้ ตุ๊ลุงเจ้า เออ อู้เถิงต้นโพธิ์นะ เขาไปตัดมันนี่จะเป๋นจะใดเจ้า เออ เปิ้นว่าอัน มันเป๋นต้นไม้ตี้พระพุทธเจ้าตรัสรู้ เจ้า ถ้าไปตัดเปิ้น ถ้ามันเติกนี่ก็ถ้าบ่เป๋นหยัง จ้ะ ถ้ามันบ่เติกนี่มันก็บ่ถ้าตัดมันนะ มันเป๋นสัญลักษณ์ของศาสนา เจ้า บ่เป๋นบาปเป๋นกรรมหยังเน่อ เจ้า มันเป๋นบาปเป๋นกรรมหยัง เออ แต่ถ้าต้นใดถ้ามันเป๋นฮ่มเป๋นเงาดี ไปคุยเปิ้น อันนั้นก็จะบาปพ่อง เจ้า เหมือนกับคนตี้ดีอยู่แล้ว เจ้า ไปคุยเปิ้นเนี่ย เจ้า อันต้นโพธิ์ตุ๊ลุงเจ้า เออ ต้นโพธิ์ต้นนั้นมันเป๋นของอัน ของเจ้าบ้านอี้เนาะ เออ เจ้า มันเป๋นของเจ้าบ้านดั้งเดิมมาแล้วเนาะ เออ ต๋ามธรรมดานี่ปกติมีกับวัดกุฏิกุฏิกลางเนาะ เออ แต่นี่มันเป๋นของเจ้าบ้าน เออ ถ้ามีคนไปฟันมันน่ะเจ้า ฮะ มีคนไปฟันมันน่ะเจ้า คนไปฟันเปิ้น เจ้า เออ จ้างเปิ้นเต๊อะ ก็ทำของเปิ้นเนาะ เออ เจ้า เฮาบ่ถ้าไปตุ๊กใจ๋กับเขา เจ้า เปิ้นว่ามันบ่ดี เจ้า เนาะ แต่นะเจ้า เจ้า โอ้ ยินดีเน่อ ต้นไม้สะหลีนั้นเหมือนกับป้อเหมือนกับแม่นะ คนใดไปตัดต้นไม้สะหลีนี่ก็ คนนั้นก็ค่ำป้อค่ำแม่นั่นนะ มันต้นเดียวบ่ดาย มันบ่เติกบ่เคิงหยังก็บ่ถ้าตัดอะ เออ ถ้ามันเติกมันเคิงนี่ก็ฮู้ไหนอะ ฮู้ไหนเน่อ ป้อแม่ก็เหมือนต้นไม้สะหลีนะ ฮัลโหล ไหว้ ต๋าเจ้า ตุ๊ลุงเจ้า เออ โอ้ มาละ ดีแล้วเนาะ ออกมาแล้ว เจ้า สัญญาหื้อไว้ในใจ๋ เจ้า เออ ปัญหาเนาะ ได้ฟังหลายวันเนาะ โอ้ 3-5 วันบ่ได้ เจ้า บ่เถิงอาทิตย์ เจ้า โยมแก้วนาป่าติ้วเจ้าถาม อ๋อ ท่านเจ้า อ๋อ แม่นาป่าติ้วอะ เจ้า ได้หนังสือละ ได้ละเจ้า เรียบร้อยแล้ว ใผเอาไปหื้อ อันไปรษณีย์เจ้า เออ อันกะ เจ้า โอ้ บ่ใจ้อาจ๋ารย์วันชาติกะ บ่ฮู้นะเจ้า เพราะเจ้าไปธุระมาก็มีมันวางโต๊ะหน้าบ้านนะเจ้า ห่อก็บ่ห่อกะ ฮะ ห่อก็ เจ้า มันมีสองสูตรอะเจ้า เออ ขอบคุณมากๆ เจ้า ตุ๊ลุงเจ้า อาจ๋ารย์วันชาติ เจ้า บ้านสันปง เอาไปหื้อเน่อ อ๋อ เออ ค่ะ เอาตี้ตุ๊ลุงนี่ไป เจ้า เออ นี่เจ้าไปธุระมาก็หันวางตี้หน้าบ้านนะเจ้า เออ แม่นละ เจ้า ก็ไหว้สาตุ๊ลุงเจ้า อยู่ดีมีสุขเจ้า เออ กิ๋นข้าวงายละ ยังเจ้า เออ ฟังตุ๊ลุงก่อนเนาะ เจ้า กิ๋นอาหารตางใจ๋ก่อน เจ้า เจริญพรเน่อ เจ้า เออ โอ้ ม่วนอกม่วนใจ๋นี่ สืบจะต๋าตุ๊ลุงแถมไปหลายปี๋อยู่ คนใดก็เป๋นห่วงเป๋นหาม ฮัลโหล ครับ เออ ครับ ลูกศิษย์ลูกหา คณะศรัทธาตี้ฟังรายก๋าน แล้วก็อธิษฐานหื้อหลวงป้อได้มีความสุขความเจริญ เออ แล้วก็บางคนนี่เจ็บไข้ได้ป่วย ก็ปอนักก็ท้อถอย ว่าหลวงป้อมีธรรมะหยังพ่องตี้เตือนสติผู้ป่วยหื้อมีก๋ำลังใจ๋ขึ้นครับ ครับ ก็ช่วยเตือนสตินะครับ ครับ เอาของพระพุทธเจ้านั้นแล้วเตือนสติเน่อ เกิดแก่เจ็บต๋ายเป๋นของธรรมดา ถ้าเฮาบ่ใค่แก่ บ่ใค่เจ็บ บ่ใค่ต๋าย ก็บ่ต้องเกิดมา เมื่อเกิดขึ้นมาแล้ว ความต๋ายก็รอท่าอยู่แล้ว เหมือนกับเฮาบ่ใค่หื้อรถเสีย บ่ใค่เปลี่ยนยางรถ ก็บ่ต้องซื้อมา ขึ้นรถโดยสารเอา น้ำมันก็บ่ต้องเสี้ยง อะไหล่ก็บ่ต้องเสี้ยง พอเฮาซื้อมาปุ๊บแล้ว ยางก็จะต้องซื้อวันหน้า เพราะมันค่อม มันกร่อน น้ำมันก็ต้องเสีย บ่ว่าน้ำมันเครื่อง บ่ว่าน้ำมันเบนซินโซล่า อุปมาฉันใดก็ฉันนั้น ของื้อกึ๊ดเหียว่า เมื่อเกิดมาแล้ว ความเจ็บความเป๋นย่อมเกิดขึ้น เมื่อเฮาบ่ได้ออกรายก๋าน ก็บ่มีใผตี้จะมาหื้อศีลหื้อปอนกับเฮา พอได้ฮับฟังรายก๋านแล้ว ก็มีคนบ่สบายใจ๋ กั๋วตุ๊ลุงเป๋นนักหนาปาป้าน มันเกิดขึ้นเป๋นธรรมดา เพราะฉะนั้นบ่ต้องตกใจ๋ เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง เปิ้นสอนเฮาแล้ว เฮาจะไปเดือดจะไปบ่น เฮาบ่ใค่หื้อรถหลุ ก็บ่ถ้าซื้อมาใจ๊ มันก็หมดภาระไปแล้ว บ่ใค่ตุ๊กใจ๋กับผัว บ่ถ้าเอาผัว อยู่เป๋นสาวเฒ่าตลอดต๋ายพุ้น บ่ใค่ตุ๊กใจ๋กับเมีย ก็บ่ถ้าเอาเมีย อยู่เป๋นบ่าวเฒ่าเต๊าต๋าย เพราะฉะนั้น ได้อันมาใดมา อันนั้นก็ย่อมจะเสื่อมโทรมเป๋นธรรมดา อันนี้เป๋นก๋ำลังใจ๋หื้อลูกศิษย์ลูกหา หื้อศรัทธานาบุญตังหลายได้ฮับทราบ เมื่อได้มาแล้ว เปิ้นบอกว่าถนนไม่ใช่โปรยด้วยดอกกุหลาบเสมอไป อาจจะมีขี้เปอะขี้โปงพ่องเป๋นธรรมดา ถ้าเฮาบ่บ่นบ่เดือดเต้าใด เฮาจะมีความสุขเต้าอั้น ถ้าเฮาบ่นเต้าใด ความตุ๊กข์ก็จะเกิดขึ้นกับเฮาเต้าอั้น ดังตี้เกยเสนอมาว่า เปิ้นฉีดยาตี้แขน มันก็เจ็บตี้แขน ถ้าเอาใจ๋ไปใส่ตวย ใจ๋ก็จะเจ็บตวย ขอหื้อเอาน้ำธรรมกำสอน ตี้เฮาฟังตึงวันตึงวันจากสถานีวิทยุ 96 FM ของพระพุทธศาสนาจังหวัดเจียงใหม่พ่อง ต๋ามสถานีชุมชนต่างๆ พ่อง เปื้อจะแก้ไขหื้อชุมชนของเฮานี้ ได้อยู่ดีกิ๋นดี ได้มีความสุข เพราะว่าเมืองไทยเฮานี้บ่ใจ้ตุ๊กข์นะ ลองไปอยู่สถานตี้ต่างๆ ได้ฮู้ได้หันมา เปิ้นตุ๊กข์เหลือเฮา ลำบากเหลือเฮา หนีเตลิดเปิดเปิงไปเซาะหาก๋านหางาน ต่างประเทศต่างจังหวัด คนไทยคนเมืองเฮานี่บ่ใจ้ตุ๊กข์นะ เฮาปากั๋นบ่นบ่ดาย ตั้งแต่ตุ๊ลุงเกิดมานี่ยังบ่ได้ยินกำเตื้อว่า คนไทยกั้นต๋าย บ่มีหยังกิ๋น บ่ได้ยินกำเตื้อ มีแต่กิ๋นนักลำไปแล้วต๋ายเต้านั้นน่ะ คนขอทาน คนขอทานในประเทศเฮาบ่ใจ้คนจ๋นนะ เป๋นคนขี้คร้านนะ หื้อจ๋ำไว้เต๊อะ เปิ้นเยียะเวียกเยียะก๋านบ่เยียะตวยเปิ้น ก็เลยไปเป๋นคนขอทาน นั่งอยู่หั้นเอาหมวกหุ้มเหีย ก็ได้ละ เพราะว่าคนไทยเฮา 95% นับถือพระพุทธศาสนา บ่เอนเอียงกับใผ บ่ว่าหยังหื้อใผ เพราะฉะนั้นขอหื้อมั่นใจ๋เต๊อะว่า ถ้าเฮาปฏิบัติธรรมจะมีความสุข ความสุขบ่ใจ้อยู่ มีอยู่ตี้มีเงิน เหลือกิ๋นเหลือใจ๊ บ่ใจ้มีอำนาจวาสนา เป๋น มียศถาบรรดาศักดิ์ บ่ใจ้อยู่ตี้หั้น ความสุขอยู่ตี้ความปอใจ๋ เฮาปอใจ๋เต้าใด เฮาจะมีความสุขตี้หั้น ถ้าเฮาบ่ปอใจ๋อย่างเอี้ย ความตุ๊กข์จะเกิดขึ้น ฟังง่ายๆ เหมือนกับป้อออกแม่ออกตี้โทรศัพท์มาหาตุ๊ลุง อันเนี้ยมีความตุ๊กข์กระวนกระวาย นึ่ง กู้เจ๊าได้ยิน วันนี้บ่ได้ยิน สอง ได้ยินข่าวว่าไปอยู่โรงพยาบาล ผัวตุ๊ลุงเป๋นนัก เยียะมันตุ๊กข์ใจ๋ ขอหื้อทำใจ๋สบายสบายเต๊อะ เมื่อได้ยินก็ได้ยิน บ่ได้ยินก็แล้วไป ฟังคนอื่นต่อไปแถม ฟังเข้ามันเข้ามันจะเกยคนเดียวมัน คนตี้ว่าเศรษฐกิจตกต่ำ รายได้ฝืดเคืองหมู่เนี้ย คือเป๋นคนตี้กึ๊ดนัก ความจริงเฮาได้มาเกือบกู้อย่างกู้อย่างแล้ว เจ้นป้อเฮาแม่เฮาบ่มีตู้เย็นใจ๊ บ้านเฮาบ่าเดี่ยวเฮาก็มีตู้เย็นละ ป้อเฮาแม่เฮาอยู่บ้านมุงคา มุงต๋องตึง ปี๋นึ่งก็ได้ซ่อมเตื้อนึ่ง ฮ้องกั๋นว่าซอนเฮือน เฮานี่มุงกระเบื้อง บ่ได้ตุ๊กข์ได้ยากเหมือนป้อเหมือนแม่ของเฮา เฮามีความผลสำเร็จแล้วเฮาบ่ปอใจ๋ ฮัลโหล ฮัลโหล โอ้ เจ้า โอ้ เมื่อคืนวันตี้ 3 ก็บ่ได้ยินเสียงตุ๊ลุงเนาะ เมื่อใด วันตี้ 3 ตี้ว่าตุ๊ลุงว่าสัญญาว่าวันตี้ 3 ก็วันตี้ 18 เนี่ย ใจ้ ตุ๊ลุงไปวันตี้ 31 เจ้า มาเมื่อตะวานี่ โอ้โห น่าจะได้ยินเสียงตุ๊เจ้า อันเนี้ยคุณภาพออก โอ้ อานุภาพ เจ้า ก็บ่เป๋นหยัง ฟังไปตึงวันตึงวันนะกะ อัน ขอบคุณนะเจ้า ตุ๊ลุงไหว้สา ขอตุ๊ลุงอยู่ดีมีสุขนะเจ้า อัน ใบอนุโมทนาฮับหรือยัง โอ้ ได้ฮับแล้วเจ้า อันโฮงเฮียนเนี่ย เจ็ดลิ้นเนี่ย ได้ฮับตะวาเลยนี่ ผมฮับไปรษณีย์มาขอบคุณอีกว่ะ เจ้า ผมจะจางอ่าน เขาปัจจุบันอ่านฟังอย่าง เป๋นหยัง โอ้ ดีอกดีใจ๋ อิ่มอกอิ่มใจ๋เจ้า กิ๋นข้าวละ มึงกิ๋นเต๊อะ ผมบ่ได้กิ๋นเต๊อะ เราปิ่นโตเจ้า กิ๋นข้าวปิ่นโตเนาะ เจ้า สุขใจ๋เนาะ ฮ้อนได้อาบ อยากได้กิ๋นเนาะ โอ้ สบาย น่ะกะ ร่างกายสบาย สุขใจ๋อะพ่อง เจ้า เนาะ โอ้ อิ่มอกอิ่มใจ๋เจ้า เจ้า เออ ไหว้สาตุ๊ลุงเจ้า เจริญพรเน่อ บ้านปะแก โทรมาหื้อก๋ำลังใจ๋ ยังบ่ได้กิ๋นข้าวเตื้อ กิ๋นปิ่นโต โอ้ บ่กั้นบ่อยากหยังนะ ขอหื้อเฮาปอใจ๋ ปอใจ๋เต๊อะ คนเฮาปากั๋นเป๋นโรคประสาท ปากั๋นเป๋นโรคเครียดนักล้ำไป เออ หมกเนื้อ หมกเนื้อ หมกตั๋ว หมกแล้ว ไม่มีอะไรเหลือแล้ว เนี่ย ไปเป๋นอย่างอั้นไปเหีย ฮัลโหล ฮัลโหล กราบนมัสการท่านเจ้า เออ วันนั้นโทรมานึกว่าท่าน ก็เป๋นนั้นท่านมันยังบ่ฮู้ ท่านอานุภาพ เจ้า ท่าน ท่านจะไปอันโรงพยาบาลกาเจ้า เออ ไปซ่อมเครื่อง อ๋อ เจ้าอยู่วัดน้ำตกแม่สานะเจ้า โอ้ น้ำตก แต่ก่อนท่าน ท่านจะจ๋ำได้เนาะ จ๋ำได้หมดอะ เจ้า เออ เจ้าใค่ถามท่าน วันนั้นถามท่าน มันบ่เต็มใจ๋เหมือนท่านนะเจ้า เออ อันสมมุติว่าป้อต๋ายแล้วอี้นะท่านเนาะ เออ เจ้าตานน่ะข้าวบ่อยๆ เนี่ย เออ คนเฒ่าคนแก่เปิ้นว่าไปตานลุง เปิ้นจะไปฮ้องหาเนี่ย มันเป๋นความจริงก่อเจ้า บ่เป๋นความจริงเน่อ เจ้า จะไปเจื้อเปิ้น เออ ก๋านตานหานี่เฮากึ๊ดตึงหาป้อหาแม่โล เจ้า เอาเนาะ เฮา เปิ้นเลี้ยงเฮามาจ๋นปอใหญ่ เฮาบ่มีหยังเลี้ยงเปิ้น ก็ตานขันข้าวหื้อเปิ้น กึ๊ดตึงหาบุญคุณ เป๋นคนยอดเยี่ยมเน่อ อ๋อ เขาว่าเปิ้นจะไปฮ้องหา อ๋อ เจ้าเลยใจ๋อ่อนว่า เอาตานละกะอี้น้ำไหล ก็ไปเกิดอีก บ่ถ้าไปเจื้อเขา ตานไปเต๊อะ เออ ตานไปเต๊อะ เจ้า เออ เจ้า เจ้า ขอบคุณท่าน เออ ขอหื้อท่านสุขภาพแข็งแรงนะเจ้า เจ้า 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 หวัดดี ตุ๊ลุงยังจะทำบุญหื้อป้อหื้อแม่อยู่ อ๋อ โอ้ วันตี้ 27 สิงหานี่ เจ้า เออ ยังจะทำบุญหื้อป้อหื้อแม่ หื้อครูบาอาจ๋ารย์ ตลอดเถิงอุปัชฌาย์ปู้น ทำหมด หมู่ใดมีบุญคุณกับวัดกับวากับบ้านกับจอง บ่เจื้อลองมาถามจาวบ้านศาลาเต๊อะ ทำกู้ปี๋ จะไปกึ๊ดอย่างอั้นบ่ถูก กึ๊ดว่าเปิ้นต๋ายไปแล้ว ตานหื้อเปิ้น เปิ้นจะไปต๋ายปิ๊กมากิ๋นข้าว อันมันกึ๊ดเอาใจ๋ว่านะ คนบางคนนี่เปิ้นว่าลุอำนาจแก่ความอยากที่เกิดขึ้น ใค่ว่าหยังก็ว่าไปเลย บ่นึกเถิงความเดือดร้อน เปิ้นตานขันข้าวหื้อป้อเปิ้นแม่เปิ้น ป้อยเปิ้นตานไปเต๊อะ กึ๊ดเถิงบุญคุณของเปิ้น เปิ้นผ่อเฮามา เลี้ยงเฮามา แข้งบ่หัก ขาบ่ฮ้าน หูบ่หนวก ต๋าบ่บอด ก็เปิ้นผ่อหื้อเฮา ถ้าเปิ้นบ่ผ่อบ่กอย บางคนน่าเอ็นดูนะ เออ แข้งหักขาฮ้าน เป๋นเมื่อน้อยๆ ละ ป้อแม่บ่ได้ผ่อได้กอย อันนี้เปิ้นผ่อกอยเฮามาเนี่ย เป๋นคู่เป๋นคนมาจ๋นปอใหญ่หน้ากล้าบาน เฮาจะทำบุญหื้อป้อหื้อแม่เหียน้อย ก็บ่ได้ บ่ได้จะใด ต่อไปนี้ใผจะไปว่าหื้อใผเน่อ มานึกเถิงบุญคุณแล้วก็ทำหื้อเปิ้นก่า เออ ใค่ได้หน้าต่างสักช่องนะ เสาสักต้นนะ ในศาลา ใค่ได้ปูน 10 ถุงนะ อุทิศหื้อป้อหื้อแม่ ทำไปเต๊อะ ทำไปเต๊อะ บ่ถ้าฟังกำใผ ฟังกำตุ๊เจ้าเนี่ย ตุ๊ลุงจะได้ปั่นปอนแล้วเน่อ ขอหื้อได้อยู่ดีมีสุข ก๊ำจูสมพระพุทธศาสนาหื้อเจริญตราบตลอดเต๊า 5,000 พระวรรษาเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ คณะสงฆ์ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าตี้ ผู้จัดรายก๋าน เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจ๋ำปี๋ 2566 ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเทียนพรรษา จ๋ำนวนเก้าเล่ม เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา ข่าวสารประกาศประชาสัมพันธ์ ประกาศเชิญชวนร่วมพิธีแสดงมุทิตาจิตฉลองปริญญาบัตรพุทธศาสตรดุษฎีบัณฑิตสาขา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารประกาศประชาสัมพันธ์ ประกาศเชิญชวนร่วมพิธีแสดงมุทิตาจิตฉลองปริญญาบัตรพุทธศาสตรดุษฎีบัณฑิต สาขาวิชาพระพุทธศาสนารุ่นตี้ 18/10 กับพระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์ เลขานุการเจ้าคณะตำบลสันทรายน้อย ถึงตำบลสันพระเนตร ผู้ช่วยเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ จัดงานมุทิตาวันเสาร์ตี้ 19 และวันอาทิตย์ตี้ 20 สิงหาคม 2566 ก็เชิญชวนศรัทธาสาธุชนศิษยานุศิษย์ร่วมมุทิตาจิต ร่วมเป็นเจ้าภาพสังฆทาน เป็นเจ้าภาพโรงทาน ก็ติดต่อสอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 096 262 9694 ได้ทุกวัน ก็เป็นงานบุญงานกุศล มุทิตาจิตฉลองปริญญาบัตรพุทธศาสตรดุษฎีบัณฑิต สาขาวิชาพระพุทธศาสนารุ่นตี้ 18/10 แด่ท่านพระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์ เลขานุการเจ้าคณะตำบลสันทรายน้อย ถึงสันพระเนตร ผู้ช่วยเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ เชิญท่านร่วมงานนี้ทั้งสองวัน วันเสาร์ตี้ 19 และวันอาทิตย์ตี้ 20 สิงหาคม 2566 โดยทั่วหน้ากั๋น ขอเชิญร่วมบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ได้รับเมตตาธรรมจากพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เป็นประธานที่ปรึกษาโครงการ มีพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร ประธานโครงการบูรณะ โดยมีพระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว รองประธานโครงการบูรณะ ท่านที่จะร่วมบุญบูรณะได้ที่บัญชีวัดบ้านเหล่าพระเจ้าตาเขียว ธนาคาร ธ.ก.ส. เลขที่บัญชี 020 188 714 571 ติดต่อสอบถามร่วมทำบุญได้ที่พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว โทรศัพท์ 096 952 5159 ได้ทุกวันนะครับ ก็เป็นส่วนที่จะได้ร่วมบุญร่วมกุศลในการบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ของวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เชิญท่านร่วมบุญร่วมกุศล เดินทางไปที่วัดหรือทำบุญทางออนไลน์ผ่านธนาคาร ธ.ก.ส. ได้ ก็อนุโมทนาสาธุกับท่านที่จะได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์และพระเจ้าตาเขียว ได้บุญได้กุศลโดยทั่วหน้ากัน อเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมสร้างประตูวัดใหม่ห้วยทรายทางทิศตะวันตก เป็นการสร้างบุญสร้างกุศล ซุ้มประตูวัด ซึ่งได้มีการขยายถนนด้านตะวันตกของวัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ปัจจุบันมีพระอธิการบุญเป็ง ปิยธัมโม เป็นเจ้าอาวาสวัดใหม่ห้วยทราย พร้อมคณะศรัทธาสาธุชนทั้งหลายได้ร่วมกันสร้างซุ้มประตูวัดทางด้านทิศตะวันตก ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ภายในภายนอกร่วมสร้างบุญกุศลอันยิ่งใหญ่ ประตูวัดทางทิศตะวันตก ซึ่งได้ดำเนินการก่อสร้างยังไม่แล้วเสร็จ ก็เชิญท่านร่วมบุญร่วมกุศล ติดต่อสอบถามร่วมบุญได้ที่พระอธิการบุญเป็ง ปิยธัมโม เจ้าอาวาสวัดใหม่ห้วยทราย 064-654-1587 ได้ทุกวัน ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2566 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สภาวัฒนธรรมอำเภอเมืองเชียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นจังหวัดเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ มีกำหนดการดังนี้ 1 วันพุธที่ 9 สิงหาคม แรม 8 ค่ำ เดือน 10 เหนือ ไปยังวัดเวฬุวัน ตำบลยางเนิ้ง อำเภอสารภี จังหวัดเชียงใหม่ 20 นาฬิกา แสดงพระธรรมเทศนา และมีกิจกรรมวันแม่แห่งชาติ 2 วันพุธที่ 16 สิงหาคม แรม 15 ค่ำ เดือน 10 เหนือ เดินทางไปยังวัดโลกโมลี ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 3 วันพฤหัสบดีที่ 24 สิงหาคม ขึ้น 8 ค่ำ เดือน 11 เหนือ เดินทางไปยังวัดหนองบัว ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 4 วันพฤหัสบดีที่ 31 สิงหาคม ขึ้น 15 ค่ำ เดือน 11 เหนือ เดินทางไปยังวัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 5 วันศุกร์ที่ 8 กันยายน แรม 8 ค่ำ เดือน 11 เหนือ ไปยังวัดร่ำเปิงตะโปธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 6 วันพฤหัสบดีที่ 14 กันยายน แรม 14 ค่ำ เดือน 11 เหนือ เดินทางไปยังวัดดอนจันทน์ ตำบลท่าสารา อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 7 วันอาทิตย์ที่ 17 กันยายน ขึ้น 3 ค่ำ เดือน 12 เหนือ เดินทางไปยังวัดบ้านแปะ ตำบลบ้านแปะ อำเภอจอมทอง เชียงใหม่ เวลา 13 นาฬิกา เป็นรายการพิเศษ ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 8 วันศุกร์ที่ 22 กันยายน ขึ้น 8 ค่ำ เดือน 12 เหนือ เดินทางไปยังวัดศรีบุญเรือง ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 9 วันศุกร์ที่ 29 กันยายน ขึ้น 15 ค่ำ เดือน 12 เหนือ เดินทางไปยังพุทธสถานเชียงใหม่ ตำบลช้างคลาน อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา เป็นการจัดงานวันกตัญญู 10 วันเสาร์ที่ 7 ตุลาคม แรม 8 ค่ำ เดือน 12 เหนือ เดินทางไปยังวัดพระนอนขอนตาล ตำบลริมใต้ อำเภอแม่ริม จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 11 วันเสาร์ที่ 14 ตุลาคม แรม 15 ค่ำ เดือน 12 เหนือ เดินทางไปยังวัดช่างเคี่ยน ตำบลช้างเผือก อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 12 วันอาทิตย์ตี้ 22 ตุลาคม ขึ้น 8 ค่ำ เดือนเกี๋ยง เดินทางไปยังวัดแสนหลวง ตำบลยางเนิ้ง อำเภอสารภี จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ 13 วันอาทิตย์ตี้ 29 ตุลาคม ขึ้น 15 ค่ำ เดือนเกี๋ยง ทำกิจกรรมตี้พุทธสถานเชียงใหม่ ตำบลช้างคลาน อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา เป๋นก๋านจัดงานวันมอบโล่ในกิจกรรมรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ก็เป๋นกิจกรรมตี้เชิญชวนผู้ใจ๋บุญใจ๋กุศลได้ร่วมกั๋นฟังเทศน์ฟังธรรมในฤดูกาลเข้าพรรษา และออกพรรษาในก๋านฟังเทศน์รายการรถด่วนขบวนพิเศษ ก็เชิญชวนคณะสงฆ์ คณะศรัทธาสาธุชนทั้งหลายได้ร่วมเดินทางไปกับรถด่วนขบวนพิเศษ ทั้งหมดมี 13 ขบวนด้วยกั๋นนะครับ ก็เป๋นส่วนนึ่งของก๋านประชาสัมพันธ์ เชิญท่านฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ซึ่งมีก๋านจัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เป๋นข่าวสารเพื่อก๋านประชาสัมพันธ์รถด่วนขบวนพิเศษประจ๋ำปี๋ 2566 นี้ ข่าวสารเพื่อการประชาสัมพันธ์ ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคลฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 5111714383 ชื่อบัญชีพระครูภาวนาโสภิต บุญญวิสิทธิ์ เมืองวง ติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ฝ่ายวิปัสสนา ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง โทร 096952159 ได้ทุกวัน วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว จิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู เกาะกินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเล่า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ดิ์สิทธิ์มนต์ขลัง ได้พบหนทาง สร้างสรรค์ให้ใจสุขยิ่ง นักบุญชุดขาว กลุ่มหนุ่มสาวสวยเพลิดพลิ้ง ซาบซึ้งพระธรรมแท้จริง ทั้งเวียงพิงค์ร้อยใจประสาน เราเคยสัมพันธ์ พบกันวันเข้าพรรษา สืบสานนานมา ด้วยความศรัทธามุ่งมั่น รักใคร่ปรองดอง ถวายเงินทอง ทำบุญร่วมกัน สวดมนต์ส่อเสียงกังวาน เยาวชนแข่งขันสารพันปัญหา ขอบคุณเจ้าคุณ พระธรรมนิเทศน์ผู้ให้ ขัดเกลาจิตใจ ได้ฟังพระเทศนา พี่น้องทั่วท้องทุกถิ่นที่มา ได้สักการะบูชา พระทักษิณา ศาสดาของเรา ส่งใจถึงกัน หมุนวันผ่านพันกลับย้อน ธรรมะสัญจร ให้พรข้าพุทธเจ้า ถึงเทศกาลเข้าพรรษามาถึงอีกครา ขบวนรถด่วนชุดขาว ของกลุ่มหนุ่มสาวเชิดชู ส่งใจถึงกัน หมุนวันผ่านพันกลับย้อน ธรรมะสัญจร ให้พรข้าพุทธเจ้า ถึงเทศกาลเข้าพรรษามาถึงอีกครา ขบวนรถด่วนชุดขาว ของกลุ่มหนุ่มสาวเชิดชู ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่มี ใหญ่โตแค่ไหน มากเงินทองกองเท่าคีรี ถ้าหากไร้ซึ่งความดี ไม่มีความหมายอายคนนินทา อาจเป็นบุญหนุนนำตัวเรา ได้ฟังธรรมะตั้งแต่เช้า ขัดเกลาจิตใจเรื่อยมา หลวงพ่อเจ้าคุณ พระเทพเกื้อกูลศรัทธา ให้พระมาเทศนา ช่วยตอบปัญหาที่ค้างคาใจ และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ธรรมตรัสพระพุทธเจ้า ให้เราระลึกจดจำ ดำเนินชีวิต ตามหลักแห่งพุทธธรรม เชื่อในเรื่องกฎแห่งกรรม จะไม่ชอกช้ำหรือดี ผู้ใดสร้างกรรมชั่วซ้ำลึกจม ย่อมมีแต่ความระทม ทุกข์ทนตลอดชีวิต ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังถวิลฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ สัญญาว่าไม่เสื่อมคลาย หัวใจมุ่งหมายเนืองๆ ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่ วชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิง พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิง พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต คณะสงฆ์ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าตี้ ผู้จัดรายก๋าน เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจ๋ำปี๋ 2566 ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเทียนพรรษา จ๋ำนวนเก้าเล่ม เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา